పిక్చర్లో కనిపిస్తున్న రైల్వే స్టేషన్ అండి. ఇది పార్కింగ్ లాట్. 1820లో దీన్ని కట్టారు. 1836లో అయిపోయింది. ఇది అప్పట్లో టికెట్ ఆఫీసు. ఇక్కడ వెయిటింగ్ కూడా ఉంది చూడండి. ఇతను అనమాట దానికి ఆర్కిటెక్చర్. మనకి రైల్వేస్ తెలియనప్పుడే వీళ్ళు రైల్వేస్ని కూడా కట్టేసుకున్నారనమాట. ఇది అండర్ గ్రౌండ్ సిస్టమ్ కూడా ఉంది. ఇటుపక్క నుంచి అటుపక్కకు పోయేదానికి రైల్వే ట్రాక్స్ క్రాస్ చేయకుండా అటుపక్క ట్రాక్స్కి ఎక్కేదానికి చూడండి అండర్ గ్రౌండ్. ఇటు నుంచి అటుపక్కకి ఇప్పుడు పెద్ద గ్రూస్ ట్రైన్ వస్తుందండి. 4 ఇంజన్ల గ్రూస్ ట్రైన్. మీరే చూడండి ఆ గ్రూస్ రైలు ఎన్ని పెట్టెలు ఎన్ని ఆయిల్ ట్యాంక్స్ వేసుకొని పోతుందో చూద్దాం ఈరోజు ఈ వీడియోలో. ఇది 1930కి ఇక్కడికి రైల్వే స్టేషన్ మూవ్ చేశారన్నమాట. ఇదే అండి చూడండి రైలు లైన్స్ ఒహాయో టు బాల్టిమోరు ప్లస్ ప్యాసింజర్స్ వాషింగ్టన్ డీసీ కూడా వెళ్తాయి ఇక్కడ నుంచి. ఒక మైలు పొడవు ఉంది కదా. నచ్చిందా ఈ వీడియో?